Hi, I am Ankur and this is NHyphen N-O-Clock episode 85. So if you want to watch more videos, they are available on Patreon or link in the description. For NHyphen, there are various shows, Idol Human Theater and stuff. But I just started Island recently. So if you want to check it out, link in the description. Now let's see this. They have to get out. Let's go. Let's get it. 니키야! 니키야! 야, 구해줘! 니키! 니키! 어? 니키야, 나 잘 다 찾았어! 나 정답 알아. 와, 탈출! 와, 됐다! 간단한 거를! 와! 됐다! 다 탈출! 일단은 여기 탈출. 와, 근데 여기 좀 무섭다. So what do they have to do now to get past the final? 석방이다! 왔어. 왔다. 대박이다. 혹시 성공한 상 출입할 때 성공만 남아있습니다. 좋아. 엔하이픈 하나지. 정답 꼬르고 뭐야? 다 같이 외쳐야만 인정되냐? 오케이. 특수 존에서요? 어? 특수 존에서 7명 1분 동안 시간을 멈출 수 있습니다. 오케이. 6시간 동안 1분전으로 멈춰야 합니다. 한 번만 다시 설명해 주세요. 저 이해를 못했어요. One more time. One more time. Final. Three chances. Okay. 네, 시간을 왜 멈춰야 돼요? 아니 뭐 그 지금부터 알려주시죠. 시간 그 제한이 있나 보네. 이제 최종 미션 시작합니다. 에? Yeah, but 뭐야? What do you have 뭘? 에? 뭐야? 뭘? 잠깐. 에? 뭐야? 뭘? 잠깐. 뭐야? 에? What? 뭐야? 뭘? 잠깐. 뭐야? 에? 뭐야? 뭘? 잠깐. 뭐야? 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 최종 미션 시작합니다. So they're playing tag. 뭐야? They don't have Nick. 뭐야? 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 For the final, they must escape the factory. Yeah. But how? 오케이. So you have to take it from them, right? But not get caught somehow. How do you do that? Yeah, but how do you get it? Like, how do you get the bracelets from them? Just stop them and like tear it off from their hand, like. How do you get it? Why are they running? So they are not supposed to run then. They are supposed to fight the monsters, right? So that they can take the bracelets.
제안이 있나 보네. 이제 최종 미션 시작합니다. 에? 뭐야? 니키 뭐해? 니키 back inside. 니키 뭐야? 뭐야? 유리 뭔데 이거? 뭐야? 아 왜? 아 뭐야? 왜? 야야 야 뭐야? How do you 저 어디로 가야 돼? 어디로 가야 돼? 어디로 가? 어디로 가야 돼? 뭐야? 잠깐만. 미치겠네. 야 계속 쫓아와. 계속. 에이 느리시네. 야 어디로 가야 돼? 어디로 가야 돼? 어디로 가? 와! 어디로 가야 돼? 너무 빨라. 너무 빨라. 아니 어떻게 풀라고? 이렇게 쫓아가면 어떻게? 와 힘들어. Staff is too slow to catch them. 뭐야? 뭐 하는 거야? 깜짝이야. 둘 중에 한 명밖에 못 들어갑니다. 어, 깜짝이야. 물 젖었어, 형발! 야, 제가! 어디 있어? Yeah, it's too much for the staff. Where did he go? That's Nikki's cameraman. He did not see Nikki. Where did he go? Nikki has gone up in the smoke. 이거 뭐 아무것도 아닌가? 이거 뭐 What did he pick? 이거 뭐 아무것도 아닌가? 이거 뭐 아무것도 아닌가? 하크문! 하크문? 아! 와! 아! 다크문이래, 다크문. 잠깐만. Try to negotiate. I think it's going to be harder on like staff than it's on them.
I think they will be fine. Hakumun 명대사 따라하기. Hakumun. Hakumun. So he actually wasn't supposed to take it. He just took it anyway. Like, they were supposed to be in the mission area together to get that clue, right? But he just took it. Hesung ruining the staff plans. 빨리 힌트야. 왜? 그런 거예요? 죄송합니다. 빨리 힌트야. 여기 세이프 존이에요. 와, 넘어질 것 같아. 와, 이분들 뭐야? 뭔데? 팬데 뭐야? 너무 빨라, 너무 빨라. 아니 어떻게 풀라고? 아, 힘들어. 이렇게 쫓아가면 어떡해? 아, 힘들어. 와, 와, 힘들어. 아니 뭘 하라는 거예요? 에? 야, you have to take the break. 아, 힘들어. 나 못 뛰게. 아, 그냥 호시에서 한번 때려봅시다, 우리. 나 호시에서, 오늘 호시에서 배웠어요. 근데 잡히면 어떻게 되는데? 아, 힘들어, 씨. 아, 씨. 너무 힘든데? They keep using the baby sounds. 어디로 가야 돼? 야, 여기로 와야 돼, 여기로 와 있어야 돼요. 야, 일로 와, 일로. 여러분, 다 같이 일로 와! 일로 와! 야, 일로 와, 일로. 여러분, 다 같이 일로 와! 일로 와! 여러분. 너무 다행이야. 감사합니다. 아, 놓치지, 잠깐만. 아, 어디가? What? 아니, 가실래요. 제이크? 어, 잠깐만. 제이크, what are you doing? 잠깐만. 야, 성원 빨리. What is happening? 야, 조심, 조심. 아, 잠깐, 심장이 아파요. 아, 잠깐, 무기가 있구나. But are you going to beat them up? Are you going to beat up the staff? 뭐야? 아니 근데 너 너무 힘든데. 야, 깜짝 놀랐네. 야, 무기 하나 줄까? 깜니야. 아니 좀 쉬자 여기서. Try and come near me. 왜 뭐 하는데? 아니 왜 들어갔어요? 왜 들어갔어요? 다 같이 거기 전에 있어야 되는 거 아니에요? Are they even listening? 이깁니다. 아니 좀 쉬자 여기서. 잠깐만, 이분 너만 보고 있네? 안녕히 계세요. 안녕히 계세요. 저번에 도망간다, 도망간다. Each monster is in charge of a member. So I think like you can take the bracelet from monsters that are not in charge of you, right? You can take each other's bracelet. I think that's how you do it, right? 잡아야지. 도망간다. 잡아야지. 도망간다. Selling out your friend. 어, 잠깐, 동아리 지났어. 늦습니다. 잠깐, 어디 가요? 어디 계세요? 아니야, 가지, 못 가죠. 못 가지. 응. 힌트 주세요! 괴물! 힌트! 근데 잡히면 어떻게 되는데?
안 잡으시는데? 와, 왜 이렇게 빨라? So you were running for nothing. They aren't actually catching you. So you are running for nothing all that time. Now you have to run after the monsters. 좋았어, 전세 역전이다. 왜 우리가 그걸 생각한 거야? 야, 우리가 술래야. 잡아 그냥. I think it's Nikki's fault. Okay, like Nikki was the one who first started running. And then everyone followed it. I mean, but it's a good assumption to make that you have to run away from the monsters. But 팔찌, 팔찌 없구나. Just steal 팔찌 있는. It. Steal the bracelet. 야, 팔찌 있는 사람. 오. 팔찌. 오. 하하하. Take them down. Take them down. 괴물들의 팔찌에 있는 힌트를 빼봐야. 아, 그래요? 뭐야? 저기요, 왜 도망가세요? 힌트를 우리가 뺏는 거였네. 저기요. 저기요. 아! 저기요. 뭐야 이거? 자꾸지. 저기. 아! 저기야. 아! 뭐야 이거? 뭐야? 어? 3분 5초. 이거 형 팔찌 힌트 뺏어야 된대요. 아, 뺏어야 되는 거야? 아니, 왜 쫓아? 아니, 걸어들어. 왜? 우리를 위협하고 그래요. 우리가 뺏어야 되는 건데. 야, 우리가 뺏는 거야. 이거 힌트 뺏어야 우리가 돼. 우리가 뺏는 거야. 팔에 있는 힌트. 어, 뺐나? 뺏었어요? 알겠다. 어, 뺐나? 뺏었어요? 알겠다. 아, 뭐야. 아, 힘들어. 그냥 한 개씩만 안 되죠. 감사합니다. 알겠다. He was too tired. He doesn't want to run anymore. So he just gave Sonu the clue. Okay, it's fine. 아, 뭐야? Don't worry. 아, 힘들어. 감사합니다. 아, 힘들어. 왜 이렇게 빨라? 잡았어. Okay, 3 out of 7. 선우? 선우 어디 가요? 어디 계셔? 아니야, 가, 못 가죠. 못 가지. 응. 안 되죠. 어, 뭐야, 시계. 괴물! 힌트! 선우. 선우? 선우, 너. 저요? 어, 뭐야, 이거. 괴물이 뭐 있는 거야? 니키 스틸 괴물이 뭐 있는 거야? 어, 팔찌 이거 힌트 뺏어야 돼. 선우 오, 두. Jay is still an intense 1v1. Yeah, I think Jay could get it if he actually tried to force it, but he is kind of too nice. He is trying to get it properly. Someone help Jay. Oh. 하나 턱. 뭐예요? 희생. 아, 잠깐만, 너무 힘들어. 너무 뛰었어. 왜 뛴 거야? 우리가 잡으면 되는데. 아, 힘들어. 야, 이 사람 잡아줘.
팔찌! 팔찌 뺏어, 팔찌! 사람들. 아, 우리가 잡는 역할을 했구나. 우리가 잡는 거였어. 이거 힌트 다 모아가지고. 왜 뜬 거야? 아, 이렇게 무력적으로 나. 우리가 잡는 거였어. Jay is so pissed. Why did we run? We wasted so much energy. Why? Jake! 괴물! 괴물 뭐 있어? 팔찌! 아니, 상금. 괴물 팔찌에 뭐 있어? 팔찌에 뭐 있다고? Yes. Yes, 상금. Now he's trying to run away. 근데 잡혀도 우리가 그게 없었잖아. 괴물 팔찌에 뭐 있어? 아, 여기 다 같이 와야 돼. 아니, 팔찌를 선우 뺏으면 돼요? 선우 뭐요? 팔찌를 뺏으면 돼요. 어떻게 해야 되는데? 몰라. 어, 이분 몰라. 이분 다 같이 한번 어택? 몰라. 어, 이분 몰라. 이분 다 같이 한번 어택? 예스. 잠깐 이거 4대 1이자 4대 1이자 우리가 잠깐만 이분 다 같이 한번 어택? 잠깐 이거 4대 1이자 4대 1이자라 우리가 잠깐만 4대 1이자라 우리가 잠깐만 팔찌 있는 괴물이 뭐가 있어? 아니야, 아니야, 아니. 없구나. 있는 괴물이랑 없는 괴물이 있는 거 같아. 잠깐, 약간 실루엣이 나디근데? 실루엣이 나디. 힘드시네. 있어요, 없어요? 아, 잠깐. 1번 랩. 모스부 나는 그런 모스부 한 번만 주세요. 한 번만 주세요. 오케이. 뭐야 이게? Some people just gave Sonu the code. Oh, please give me. And he gave in. Okay, sure. People listen to Sonu a lot. 오케이. 우리가 잡으면 돼. Zero. 잡으면 탈락인 건가, 저 사람들? 아, 어디 가셨어? 아니, 근데 아까 많았는데? 선우, 모스부. 알아, 이거? 아, 이거 안 왔는데? 이거 두 개면은. 이게 뭐야? 선우. 선우, 모스부. 모스부. 정신이 없어. 일단은 힌트 모은 걸로 좀 이거 해야 될 것 같은데 다 같이. 와, 어 잠깐만. 이게 힌트 빨리 모아가지고. 아, 다리 후달려요. 아 깜짝 놀. 아 잡았어? 아, 진짜 너무 전속력을 띄었어. 아 잡는 거였구나 우리가. 잡힌 거야. 왜 뛴 거야? 아, 왜 뛰었어 우리? 아니 원래 누군가 쫓아오면 뛰어야지. 아니 원래 쫓아오면 근데 우리 왜 이렇게 빨라? 깜짝 놀랐어. 와. 다들 엄청 떨어져. 진짜. 맛있다 맛있어. 너무 좋겠어. 와 진짜 너무 맛있네 신기... 맛있어. 잠깐만 제이크 형이 힌트가 뭔지 모르겠는데. 봐봐요. 모스코드. 아니 노래 제목인가 봐요. 3분 5초. 3분 5초? 용기면 스윗병. 희승선. 아니 희승 제이크. 멤버들 이름도 있네. 희승 제이크? 그 파트인 사람 멤버인가? 오! 10회. 그 라이트. 감독님 치고 있어요. 레스컬트? 이거 없잖아 이거. 이거. 네, 그럼 얘기했어? 아, 우리 다 같이 거기 가면 되는 거 아니야? 힌트? 아, 힌트. 아, 힌트가 있구나. 아, 너 거기서 동안... 계속 기다렸는데. 1분 동안 시간이 멈춘대. 야, 뭐. 와, 시간이 멈추면 뭐. 이거 시간 제한 또 있나 보다. 와, 힌트잖아, 어디? 여기 위에서 쫓아, 뛰어넘으신 거 나 진짜 깜짝 놀랐어. 깜짝 놀랐어. 어디 숨어 계셨던 거야? 어, 핸드폰. 와. 어, 뭐야. 이거 만지지 마세요. 와, 아, 떨어뜨렸다. 어, 저것도 설마. 저것도 힌트? 나 힌트 여기 모아. 다 썼어 오늘 여기 있는 아껴뒀던 거. 희승 제이. 오케이. 자 힌트 주세요. 힌트. 오케이. 가볼게요. 오케이. 하나 둘셋 다크문 명대사. 어? 다크문 본 선우 형이 갑시다. 난 이거를 따라야 돼. 멤버 다 해야 되는 거 아니야? 한 명씩. 오케이. 오케이. 너 일부 따라야 돼. 이걸 따라 해야 주는 거예요 힌트를?
당연히 양보해야지, 이 파렴치한 녀석. 어? 이 명대사예요? 잘 어울려. 좋다. 난 시은이라고 해, 우리 친하게 지내자. 헨리 형, 대체 저 여자는 누구야? 오케이, 하나, 둘, 셋. 헨리 형, 대체 저 여자는 누구야? 헨리 형, 대체 저 여자는 누구야? 누구야? 너빠 해본 누구야? 너빠 해본 누구야? 수아라고 해, 수아. 대체 넌 누구해? 너 내 이름은 알아? 알면됐어? 오, 진짜 너무 같아. 심진호. 얼굴에. 안녕, 난 진호야. 손 시리면 얘기해. 손 시리면. 손 시리. 헨리. 주인공. 오. 오, 세다. 와이프 세다. 오, 세다. 마이마이. 마이미. 수아야, 내 목을 물어볼. 이런 거 확실하게 해줘. 마이마이. 제 생각에는 그 안에 뭐 아는 게 없는데 노래고. 괜찮습니다. 이게 중요해요. 노래 춤추는 거 같아. 모습은 우리가 알 수 없잖아. 이거는 패스하고. 선우, 제이크, 희승이 형이 쳐야 되는 거 아니에요? 10회는 뭘까? 아니다, 10회 하는 건가? 사실 원래 힌트 없어요. 아. 아, 근데 바로 오케이. 어, 찾아봐 해버린 거야? 찢어도 다 그냥 또 아. 물에 뜯어? 또 하나하나의 의미를 얘기해주시니까 맞춰봐요. 오케이, 오케이. 한번 5초짜리 잡아요. 맞아요, 근데 3초짜리. 그리고 선우, 제크, 희승 파트야. 이거 파트인 거 같아. 단어가 10회구나. 가사가. 이거 이 기생충에서 나온 거 아니야? 아, 나 이거 옛날 이게 중요한 거 같은데. 조명으로 이렇게 딱딱딱. 소라씨가 띄어쓰기. 달빛 아래. 네, 손 모으는 게 있나? 허락된 heaven. 달빛. 붉은 달빛. 달 눈빛. 불을 켜줘. 어? 불을 켜줘. Heaven. 오늘 제목은? I need light or something. 에너 클럽. No, no, not that. Not that. I don't think it's that. I need the light, right? 탈출하라. 반탈출. 탈출. 니키. 호신술. They don't know the name. 아, 니키를 찾아라. 어, 니키야 구해줘. 니키 to the rescue. 구해줘. 나이 구해줘. 구해줘. 나이 구해줘. 어? 근데 그건 아무 거 없는데? 시 들어가. 오, 프리코러스. 제발 구해줘. 나를. 나를 구해줘. 구해줘. I need the light. 마주하는 어둠. 마주하는 어둠. 구해줘 제발. 헤이. 구해줘 제발 어둠. 구해줘, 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 구해줘. 구해줘세요. 구해줘가 10회가 나왔구나. 아, 노래 안 해. 그 정도 나올걸요? 이게 구해줘인 거예요? 구해줘. 잠깐만. 아, 근데 이거 그냥 우리 가서 구해줘, 구해줘, 구해줘 이렇게 한 게 아니야? 파고 들어시면 또. 맞다. 거예요. 그냥 얘네는 갇혔다. 그렇게 되는 거야. 얘네는 갇혔다. 아, 그냥 갇혔다. 갇혔다. 갇힌 상태로 그냥 끝나는 거예요. 아, 아, 얘 갇히면 안 돼. 아, 그래도 잘 끝내고 싶은데. 그러면 I'm sure they will get it. It's three tries, right? Save me, save me. 일단 이게 확신을 합니다. 그럼 구해줘, 구해줘, 구해줘 하면 끝나는 거야? 네. 그런데. 구해줘. Okay, let's go. Let's go. 10회는 뭐야? 그 10회 나온다고. 아, 어디가 나온다는 건가? 아, 여기 말고 남들. 뭔가 있어. 뭔가 있다. 우리 호신술 쓸 때가 온 건가? 설마 또 있다. 제야 또 나한테 얘기할까? 우리 아이 근데 정말이 좀 약간 좀 느슨하게 살아야 되겠어. 눈치가 너무 빨라서. 아, 나 도망가는 게 재밌어서 제가 도망갔는데. 아, 저도. 어? 심장이. 근데 어? 거기 뭐야? 뭐야? 없어가지고. 어? 저 기다리고. 뭐야? 근데 그분 어디 왔어? 이쪽으로. 아, 그분 진짜 힘들어 보이네. 대충. 대충 예상이 간다. 우리. 오케이. 자, 왔습니다. 와, 깜짝이야. 오케이. 세 번 외쳐볼까요? 한 번만 말하면 되는 거 아니에요? 그럼 이건 왜 준 거지? 세 번 기회니까 한 번 말하면. 아, 그래? 오케이, 한 번 딱 외치기. 하나, 둘, 셋. 구해줘! 구해줘! Is it that? 구해줘! 구해줘! I love how the subtitle says smiles with confidence and look at him.
That's not a smile. Nothing. 왜요? 맞아요. Nothing. 왜요? 맞아요. 네? Incorrect. 네? 그 힌트가 다 맞았는데. I'm the light. 아니 10번 말해야 되나 봐. 10회라고 썼어. 아니 구해줘가 구해줘라는 단어가 10회 나오니까 그거 아니야? 아 그런가? 그럼 아니 the light이야. 아니 the light. Yeah. 아니 the light. 아니. I need the light. 근데 그것보다 더 나와요. I need the light. 아니. 오, 아니 the light 맞는 것 같은데? 야 아니 the light 한 번. 오케이 아니 the light 한번 해봅시다. 하나, 둘, 셋. 아니 the light. 누군 것 같아. 아니 the light. 누군 것 같아. 아니 the light. It's correct, right? I need a light! 되게 맞아요? 오! 오 깜짝아! 뭐야 맞아요? They're right! 되게 맞아요? 오! 오 깜짝아! 뭐야 맞아요? 되게 맞아요? 오! 오 깜짝아! 뭐야 맞아요? 오! 오 깜짝아! 뭐야 맞아요? 오! 오! 맞아! Did they really expect them to know this? Really? Come on. You can't. The most good. I need a light. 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 Please, you know it to stop. I'll be the light in the dark. Light. Light. 구해주신 회사에서 호황몽에서 다시 나를 구원해 I need a light 맞네! 구해줘 맞네! 구해줘 맞네! 왜? I need the light 그 뒤에 가사! 뒤에 가사! I need a light 업이네 네 맞아요 이거요 I need a light I need a light 구해줘 나요? 열 번 나오자 맞아 와 진짜요? 빛이 필요합니다 네 여러분 NFN이 탈출하게 되었습니다 와우 생각보다 금방 했네요. 네, 우리 머리 좋은 막내이 덕분에. 사실 초반은 좀 힘들 줄 알았는데. 와, 근데 오랜만에 이런 큰 스케일로 한번 해봤습니다. 재밌었어요. 네, 재밌네요. 재밌었어요. 생각보다. 마지막에 좀비 러쉬가 좀 깜짝 놀라긴 한데. 와, 재밌었다. 와, 되게 진짜 빨리 뛰었어요. 마지막에. 진짜 빨리 뛰었어요. 되게 감정 매력이었어. 심장이 막, 와. 네. 지금 몇 시죠? 에너클럽! 다음 주에 봐요. 오케이, 지금 몇 시죠? 에너클럽! 웰돌. 아니, 제대로 해. 오케이. 그럼 지금 몇 시죠? 제대로 했는데. 지금 몇 시? 오케이, 니키가 해줘. 지금 몇 시죠? 에너클럽! 탈출성! 우! 가지마! 가지마! 바이바이. To the drone? Are they looking to the drone? Why didn't they show that drone footage then? Bye bye. What's next? High school. And high school, okay. Why they special? Engine, 제 사랑을 받아주세요. Valentine's Day, right? 아니 왜 아무도 안 오는 거야? 일장이 누구야? What is that face? But this was great. I hope you enjoyed. If you did, like and subscribe. If you want to support this channel or if you want to watch more videos, they are available on Patreon. A link in the description. And I will see you in the next video. Bye.